সিতাই, এই, অনো খাড়া, অনো খাড়া। এই, হারামজাদি, অনো খাড়া। এই, বকরি লইয়া কই যাস? ইটা তোর বকরি নি? তে কার বকরি? তোর বকরি না, তোর বাপর না, তোর হাই? এ, কটাই, মুখ সামলাইলা। বেইনর মাঝে লেখাপড়া একবারে উঠাই। এই, তে তোর কুন লাঙ্গর বকরি গো, তুই যে লইয়া যাইরে গি? এ, কটাই, ভাষা ঠিক করি মাত। ও মাই, মাই, পাইলে রে আমার ভাষা হিকাই রে, রে হুন। 1952 সাল থাকি নানি কটাই মিয়া ভাষা দিবস পালন করি করি আইরা। তুই মাইলে রে কিতা আমারে ভাষা হিকাইবে নি? তোর লেকচার হুনা আমার টাইম নাই, আমারে যাইতে দে। বেইনো লেখাপড়া একবারেও নাই, এ রে হুন। তোরে কে আটকাইছে গো ধন, তুই আমার বকরিটা দিয়া নানি তোর কুন হাইর লগে যাইতে যাগি যাগি? হাইর লগে যাইতাম কেনে? আমার হাই আছে নি? থাকবো কিলা? লাড়ি বেটির 18 হাই আর রাইত অইলে এগু নাই। এই, কিতা মাতরে উল্টা উল্টা? আমি লাড়ি নি? বেইনো লেখাপড়া একবারেও নাই। তে কিতা গো তুই? তুই কিতা লাড়ি নায় নি? আমি লাড়ি নায়, আমার জামাই আছে। কিতা কইলি? তোর জামাই আছে? ডাকাতি, ডাকাতি, ডাকাতি। ও সুডা, ও ধন, ও ময়না, ই সিটখান কে বুকিং করলা? দে চাই করক, তোরে কেনে কইতাম? ও সুডা মাই, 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 মাই। এ রে, বেইনো তো লেখাপড়া একবারেও নাই, তুই কওয়া লাগতো নায় গো মাই, বইন রে হুন। আমার বকরিটা দিয়া তুই তোর রাস্তা ধর। বরকি দিতাম না, বরকি কিতা আওরো চাইরা তো নি? আওরো থইতাম কেনে গো? আমি জমিনর মাঝে দিছি, আর আমার ইতিবিল বাচ্চায় কিতা এমন দুষ করছে, তুই লইয়া যাইরে গি? তোর বরকি এরা নি আস্তা কিরা খেত ছানিলিছে। আলু খেত, কিরা খেত, বাইঙ্গন খেত, মুলা খেত, খেত খেত, এই তোর আরবার কিরা আছে নি? আমার না, মন্তাজ আলী কিরা খেত ছানছে। বেইনো লেখাপড়া একবারেও নাই। এই হারামজাদির ফুড়ি, যুদি মন্তাজর কিরা খেত ছানিয়া থাকে আমার বকরি, তে মন্তাজে আমার বকরি লইয়া যাইতো, তুই লইয়া যাস কেনে গো? তোর বরকে কুনু ক্ষতি করতে পারতো না, আমি সিতাই থাকতে। দেখো বা শুনা, বেইনো লেখাপড়া একবারেও নাই।